Oh, no, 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 no. পড়িয়া দড়িয়া মানুষ শেষ রে বা। ই কি ভ্যাকসিন আরোগ্য বার করলে, আমি কানো গিয়া লুকাই, কানো গিয়া জান বাঁচাই। এই ভ্যাকসিন মারিয়া নি আমি এখন আমরা আরো কোন দিন বিপদ আয়। ভ্যাকসিনর আগে তো পড়িয়াও নি মরি যাই। কানো যাই, কিতা করি, লুকাইবার জাগা নাই। ওবা যাই জঙ্গলে দি কাপড় বদলিয়া যাইমু। চাচা নিবো? ও চাচা। আরে, কি কে হলি না দে? চাচা, ইবায় কানো যাও গো? চাচা, ইবায় খালি কুফা খায় কানো? ইবায় কানো? কিতা রে? ইনো কানো? ইবায় সিবেদি খালি মানুষ দিকে লুকাও কিতা রে? ও, তা, ও, আই গেছুন গাঁওয়ে গাঁওয়ে ভ্যাকসিন মারা। কি গুণ, কি গুণ? কিতা কইতায়? ও, ওবা, আমার জানো। ওবা, ওবা, বারে, বারে, ফসা, ফসা। ফসা, ফসা। কিবা এখন আমি যাই না। আমি আমার লগে এখন কইছি না। আমারে তুলা। পড়িয়া মরি দাঁড়াইতে, ও ভাই, দৌড়ারে, হারে যেন দৌড়াইয়া। আও স্যার। এ বাবা, আমারে কিতা লাগে? ও, নো বা, মাত বুঝো। সিধা হও, সিধা হও। ফুকে ফুকে খাইলি বাবা, জঙ্গলে দিয়া মাই যারা। ব্যাপার হইছে কিতা? ব্যাপার হইছে রে বাবা, ও যেন তা মানষে কইতরা ভ্যাকসিন মারিলে মানুষ 2 বছর বাদে মরি যাইবা, কিতা হই যাইবা। আর ওটা দেখি এখন না নে, ও ভাই, স্কুলে স্কুলে বুয়াত। কই ও ভাই, চিপে দিয়ে সাহানা বই রই আর পাইলা না, আর ইতা গফেও পাইল না। ও, তুমি বাঁচিবার চিন্তাত নাই? ও, বাঁচিতাম করি তো যাই আর দেখ। ও বা, চিপেদি গিয়ে বাঁচা যায়নি। চিপেদি গিয়ে বাঁচিতায় না, ফসা বা বাড়িয়া বাঁচিতায়। ফসা বাই তো ইতান মারি দিবা বাড়ি দিয়া। মারি দিলে কিতা হইব? খোয়া যায়। ইতা রিক্স আমি লইতাম না। তুমি বিড়ি খাওনি? বিড়ি খাওনি? ওইটা মাঝে মাঝে খাই, আরাম পাওয়া যায়। সিগারেট খাওনি? ও পাতলা পাতলা ইতা খাই। বিড়ির প্যাকেটো লেখা কোনটা দেখছলায়? না রে। পড়াশোনা করছো? কিতা লেখা? যে সিগারেটর প্যাকেটো লেখা থাকে, সিগারেট খাইলে ওইটা তো ক্যান্সার, ওইটা মানষর হয় না তো, ওইটা এমতে লেখা মনে হয়। হয়। আর যেগু খাইলে, দেখিয়া শুনিয়া যেগু পড়িয়া, হগু খাইলারা। আর যেগু আনা দেখিয়া, যেগুর লাগি বাঁচিবার লাগি সরকারে বার করছে ভ্যাকসিন। কোভিড-19র লাগিয়া যে ভ্যাকসিনটা বার করছে, এটা খুব ভালা জিনিস। এটা হইলে তোমার কোভিড আর কোনোদিন মানে ওয়াইতে এই যে ভ্যাকসিনটার কারণে তোমার কোভিডর ঔষধ যেগুলা ব্যবহার করা হইব, ওই তো না। খাওয়া যাইব, ঔষধটা কাজ করবো। আর যদি এই ভ্যাকসিনটা না মারো, কোনোদিন কোভিড হইতে, করোনা হইতে তোমার এই ঔষধে আর খাওয়া যাইতো না। তোমার মাথার উপরে কিতা ভরসা করতাম? ভরসা কিতা করতা? সরকারে এগু বার করছে তো মানুষ সারা মানুষ বাঁচিবার লাগি। হেও লগে বাঁচিতো, মানুষ বাঁচিতো, সাধারণ মানুষ। তুমি হাছা মাতরায়। এ আর কিতা মাততে মানুষ? মাথা নাচান দে। ঠিক আছে, মাত ঠিক আছে। এই ভ্যাকসিনটা মারলে উপকার হইব এবং ওই কোভিড যদি আইয়া থাকে, তাইলে তোমারে আক্রমণ করতে পারবে। এটা হইল কি অ্যান্টিভাইরাস। খুব ভালা ভ্যাকসিন মারা। বুঝছো নি? ও, আমরা যেন হুরুতাতে টিটি মারতাম। ও তো মূল মাতো আইছো সাজি, বুঝছো নি? ও সেম ব্যাপার না। অনো মারতো যেন এগু। ও সেম না কিতা? ও সেম এক জিনিস, এখন তোরা পরিবর্তন হইছে। বুঝছো নি? তে মানষে না খালি হাবে সাবে মাতে। ইতা মানুষর মাত, ইতা আরে পড়িয়া দৌড়িয়া আমি উবাই দিয়ে আরো বেকার গেলাম নি। দেখিয়া, দেখিয়া, অনো তো পড়িয়া মরি যাবা ভ্যাকসিন মারবার আগে। যে অবস্থা শুরু। তুমি কও নি মারলে আর করোনা হইতো না। আর হইতো না, কিচ্ছু হইতো না। এগু কিন্তু একটা তে আর চলো। ওই, মারি দেই গিয়া। আমার লগে মারি দিবা।